వచ్చేసాము. అండ్ అరకులో కంపల్సరీగా అందరూ వచ్చేది ఏంటంటే చాప్రాయ్ వాటర్ ఫాల్స్. సో ఇదిగోండి, ఇదే చాప్రాయ్ వాటర్ ఫాల్స్. యాక్చువల్లీ ఏంటంటే దీనికి టికెట్ కాస్ట్ ఉంటుంది. అండ్ ఆల్సో వాటర్ వచ్చేసి ఇప్పుడు రెయినీ సీజన్ కదా, దానివల్ల బురద నీళ్ళు అనమాట. మొత్తం అంతా కూడా బురద నీళ్ళే. మేము నాకు తెలిసి బిఫోర్ కోవిడ్ ఆఫ్టర్ కోవిడ్ వచ్చాము. అప్పటికి ఇప్పటికి చాలా చేంజ్ అయిపోయింది. ముఖ్యంగా రోడ్స్ అయితే చిన్న రోడ్స్ ఉండేవి, ఇప్పుడు చక్కగా పెద్ద రోడ్స్ చేశారు కాబట్టి హ్యాపీగా కంఫర్టబుల్గా రావచ్చు. సో వర్షాలకి అయితే మాత్రం ఫస్ట్ ఎక్స్పీరియన్స్ కదా, చిన్నప్పుడు వచ్చారు. బట్ రితిక అయితే ఫస్ట్ టైం రావడం అరకు కదా, రితు ఫస్ట్ టైం వచ్చింది. వర్ష అయితే సెకండ్ టైం వచ్చింది అనమాట. అంటే 6 months కాదు, 1 year తర్వాత ఎప్పుడో మా మమ్మీ వాళ్ళతో పాటు వచ్చింది. మాతో అయితే మాత్రం ఇప్పుడే వచ్చిందనమాట. సో వీళ్ళకి చూపిద్దామని చెప్పేసి మేము ఇక్కడైతే ఆగాము. కిందకైతే దిగట్లేదు, ఎందుకంటే ఇదంతా కూడా ఫుల్ బురద నీళ్ళు ఉంది. పిల్లలతో కదా, చాలా కేర్ఫుల్గా ఉండాలి. అందుకే ఇక్కడి నుంచే చూసి ఫోటోలు అవి తీసుకుని ఇంకా నెక్స్ట్ ప్లేస్కి అయితే వెళ్ళిపోతాం. సరేనా, బాయ్. సో నిన్నటి వీడియో ఎవరైనా చూడకపోతే ఫస్ట్ వెళ్ళి నిన్నటి వీడియో చూసేసేయండి, ఎందుకంటే దాని కంటిన్యూషన్ బ్లాగ్ అనమాట. నేను 2 parts కింద డివైడ్ చేశాను. నిన్న వర్ష బర్త్డే సెలబ్రేషన్స్ అరకులో ఎలా సెలబ్రేట్ చేసుకున్నాము, అండ్ సర్ప్రైజ్ గిఫ్ట్ ఏమి ఇచ్చాను, తర్వాత కొన్ని ప్లేసెస్కి అయితే వెళ్ళి ఎక్స్ప్లోర్ చేశాను కదా. సో మొత్తం వీడియో అయితే లెందీ అయిపోతుందని చెప్పి ఇది part 2 నేను ఇంకొక వీడియో లాగా అరకు అందాలు మేమేం చూసాము, మీరు చూడాల్సిన ప్రదేశాలు అరకు వెళ్తే కంపల్సరీగా అనేది వీడియో అయితే షేర్ చేస్తున్నాను. సో ఇక్కడైతే మేము ఫస్ట్ అయితే చాప్రాయికి వచ్చాము కదా. సో నిజంగా చాప్రాయ్ ఎంతో బాగుంటుందంటే వాటర్ ఫాల్స్. బట్ ఇప్పుడు రెయినీ సీజన్ వల్ల మొత్తం వాటర్ అంతా కూడా బురద నీళ్ళు అయిపోయింది, చూస్తున్నారు కదా. కానీ చాలా జాగ్రత్తగా ఉండాలి. ఈ ప్లేస్ చాలా డేంజరస్ కూడా అనమాట. పిల్లలతో వెళ్ళే వాళ్ళైతే చాలా కేర్ఫుల్గా ఉండాలి. మేమైతే అసలు కిందకి దిగలేదు, ఎందుకంటే ఎందుకు రిస్క్ చేయడం అని చెప్పి పైనుంచే మంచిగా చూసి వ్యూ అది ఎంజాయ్ చేసి ఫోటోలు వీడియోలు తీసేసుకున్నామనమాట. అరకు వెళ్ళాలి అని అనుకుంటే ఖచ్చితంగా మీరు ఏ టైంలో వెళ్ళాలి అని అంటే మాత్రం నవంబర్, డిసెంబర్, జనవరి, ఫిబ్రవరి ఈ 4 monthsలో ప్లాన్ చేసుకున్నట్టయితే అరకు మాత్రం నిజంగా అద్భుతంగా ఉంటదనమాట. మాకు వైజాగ్ నుంచి అరకు 100 kilometers అనమాట. సో మనం ట్రైన్ ద్వారా వెళ్ళొచ్చు, కార్‌లో వెళ్ళొచ్చు హ్యాపీగా. బట్ ట్రైన్ ఏంటంటే మార్నింగే ఉంటది. మనకి అక్కడ దింపేసిన తర్వాత ట్రావెల్స్ ఏవైనా బుక్ చేసుకొని అలా వెళ్ళాలనమాట. అదే మన ఓన్ కార్ అనుకోండి, మనకి నచ్చిన ప్లేస్ దగ్గర ఆగి చక్కగా వ్యూ ఎంజాయ్ చేస్తూ, వీడియోస్ తీసుకుంటూ, మెమోరీస్‌ని క్రియేట్ చేసుకుంటూ వెళ్ళొచ్చనమాట. సో మేము ఎప్పుడెళ్ళినా కూడా మాక్సిమం కారే ప్రిఫర్ చేస్తాం. ఎందుకంటే మనకి నచ్చిన చోట ఆగొచ్చు కదా. అదే ట్రైన్ అయితే అలా కాదు కదా. ఎక్కడైతే అరకు స్టేషన్ దగ్గర ఆపేస్తదో అక్కడి నుంచి మళ్ళీ మనం బుక్ చేసుకొని ఇదంతా ప్రాసెస్ అనమాట. కానీ నిజంగా ఆంధ్ర, ఊటీ అంటారు మాకు అరకు అనేది. మేము నిజంగా వైజాగ్ వాళ్ళం చాలా అదృష్టవంతులం. ఎందుకంటే అరకు లాంటి గొప్ప నేచర్ ప్లేస్ మాకు ప్రసాదించినందుకు. సో ఇక్కడైతే మేము ఐ లవ్ అరకు అనే బోర్డ్ దగ్గరికైతే వచ్చేసాం. ఎందుకంటే ఇప్పుడు మేము ఎక్కడికెళ్తున్నామంటే ట్రైబల్ మ్యూజియంకైతే వచ్చేసామనమాట. నిజంగా ట్రైబల్ మ్యూజియం కూడా వన్ ఆఫ్ ద బెస్ట్ ప్లేస్ టు విజిట్ అనమాట. ఇంకా కాఫీ మ్యూజియం గూడా ఉంటది. బట్ మాకు టైం సరిపోక, ఎందుకంటే మేము 1 డేలోని ఇవన్నీ కవర్ చేసుకోవాలి కదా. అరకు వెళ్తే మాత్రం అట్‌లీస్ట్ ఒక 3-4 డేస్ అయినా ప్లాన్ చేసుకొని ఎళ్ళండి. మంచి మంచి ప్లేసెస్ అన్నీ గూడా తిరగొచ్చనమాట. ఇంకా బొర్రా కేవ్స్ ఉంటది, పద్మావతి గార్డెన్స్ ఉంటాయి. ఇలా డిఫరెంట్ ఉంటాయి. మేము లాస్ట్ ఇయర్ అవన్నీ గూడా ఎక్స్‌ప్లోర్ చేశాను. నా అరకు ట్రావెల్ వ్లాగ్స్ చూస్తే ప్లే లిస్ట్‌లో మీకు తెలుస్తుందనమాట. సో ఇప్పుడైతే మనం ఫస్ట్ ట్రైబల్ మ్యూజియం, ఎందుకంటే పిల్లలకి ఇలాంటివన్నీ కూడా చక్కగా చూపిచ్చడానికి వాళ్ళకి బావుంటుందని చెప్పి. అండ్ ఇక్కడ అరకులోని కంపల్సరీగా ఫేమస్ ఏంటి, ఆహ్ ఈ డాన్స్ అనేది చాలా ఫేమస్ కదా వాళ్ళకి. సో, అక్కడ వాళ్ళ ట్రెడిషన్ ఎలా ఉంటుంది అదంతా కూడాని. శ్రీధర్ అక్కడ చూసారు గదా. ఇక్కడ మా రితిక, వర్ష కూడా చూసారా, అవి నిజంగా ఏంటి మమ్మీ బొమ్మలా అన్నట్టు వాళ్ళు కూడా చాలా హ్యాపీగా ఎంజాయ్ చేశారనమాట. సో, ఇంక లోపల మనకి టికెట్ కాస్ట్ వచ్చేసి 40 రూపీస్ అనమాట అడల్ట్‌కైతే. పిల్లలకైతే 20 రూపీస్ అలా అని. సో, ఇంక మేము ఫస్ట్ అయితే చాపరాయి చూసేసిన వెంటనే ఇంకా ట్రైబల్ మ్యూజియంకైతే వచ్చేసాం. మ్యూజియం కూడా చాలా పెద్దది. మనకి చక్కగా అన్నీ చూడొచ్చు. మంచిగా పార్క్ లాగా ఉంటదనమాట. ఆడుకోవడానికి గేమ్స్ ఉంటాయి, ఫుడ్ ఉంటుంది, షాపింగ్ ప్లేస్, ఎవ్రీథింగ్ అన్నీ గూడా ఉంటాయన్నమాట. సో, ఇక్కడ వాళ్ళ ట్రెడిషన్ అనేది ఎలా ఉంటది అనేది చక్కగా మనకి చూపించారు. నిజంగా ఆ బొమ్మలు కూడా ఎంత న్యాచురల్‌గా ఉన్నాయంటే నిజంగా మనుషులు అక్కడ నించున్నారా అని అనిపిచ్చింది. అంటే అంత బాగా వాళ్ళు ఆ ఆర్కిటెక్చర్ ఎవరైతే ఉన్నారో అవన్నీ కూడా ఎంతో బాగా డిజైన్ చేసి చక్కగా వివరించి పెట్టారనమాట. నిజంగా పిల్లలకి ఇలాంటివన్నీ నేర్పిస్తే వాళ్ళు కూడా
తెలుసుకుంటారనమాట. వాళ్ళ కల్చర్ ఏంటి? అసలు మనం ఎక్కడికొచ్చాం? అంటే ఇదేంటంటే ఎంజాయ్ చేయడానికే కాదు, వాళ్ళకి ఒక నాలెడ్జ్ కూడా ఉంటుంది గాబట్టి, సో, కంపల్సరీగా ఫ్యామిలీ అందరూ వెళ్లి చూడాల్సిన ప్లేస్ అయితే మాత్రం అరకు అనమాట. సో, నాకైతే మాత్రం అన్ సీజన్‌లో వెళ్ళినా కూడా ఒక పక్క వర్షం పడుతుంది, కొన్ని చోట్ల వర్షం పడట్లేదు. బట్ మీ అందరికీ తెలిసిందే వర్ష బర్త్‌డే కోసం అని చెప్పి మేము కొంచెం ఇంటి దగ్గర కాకుండా ఎక్కడికైనా లాంగ్ వెళ్లి సెలబ్రేట్ చేసుకొని కొంచెం పీస్ ఆఫ్ మైండ్ దొరుకుతుంది. బిజీ లైఫ్ నుంచి అని చెప్పి ప్లాన్ చేశామనమాట. అండ్ మీలో ఎంతమంది అరకు చూసారు అనేది నాకు కామెంట్ సెక్షన్‌లో తప్పకుండా షేర్ చేయండి. వైజాగ్‌లో ఉన్న వాళ్ళైతే ఖచ్చితంగా అరకు అనేది డెఫినైట్‌లీ ఇయర్లీ వన్స్ ప్లాన్ చేసేసుకుంటారు. బయట ఊర్లలో ఎవరైనా వెళ్లారా లేదా? లేదంటే వెళ్ళాలనుకుంటున్నారా? నాకు కామెంట్ సెక్షన్‌లో తప్పకుండా షేర్ చేయండి. సో, డెఫినైట్‌లీ విజిట్ చేయండి. ఎందుకంటే తక్కువ బడ్జెట్‌లో మనం హ్యాపీగా ప్లాన్ చేసుకోవచ్చనమాట. మంచిగా ప్లాన్ చేసుకుంటే చాలా బావుంటది. ఇంకా ఇక్కడ మ్యూజియం చూసి బయటకొచ్చి కూర్చొని ఫోటోలవి తీసుకుంటున్నాం. అండ్ అక్కడ మా రూబీ కూడా చూసారు గదా! మాతో పాటే చక్కగా అది గూడా ఫుల్‌గా ఎంజాయ్ చేసింది. ఇక్కడ మేము అడిగామనమాట. అంటే కొన్ని చోట్ల పెట్స్ అనేవి నాట్ అలౌడ్ కదా! సో, మేమిక్కడ అడిగాము పెట్స్ అలౌడా అంటే, యెస్ అలౌడే అన్నారు. టికెట్ కాస్ట్ అయితే ఏం లేదు. సో, మా రూబీ గూడా ఫుల్‌గా తిరిగేసింది మాతో పాటుని. అది కూడా మంచిగా ఎంజాయ్ చేసిందనమాట. అండ్ ఇంకిక్కడ అయిపోయిన తర్వాత ఇగోండి బయట ఇలా మనకి ప్లే ఏరియా ఉంటే పిల్లలు ఉయ్యాలలు, జారబల్లలు ఇలా వాళ్ళు కాసేపు చక్కగా ఆడుకున్నారు. అండ్ నేను షాపింగ్ అది గూడా చేశాను. షాపింగ్ అంటే పెద్దగా ఏం లేదు. వర్ష కోసం ఒక హ్యాండ్ బ్యాగ్ తీసుకుందనమాట. ఏదో పప్పీ టైప్ ఆఫ్ హ్యాండ్ బ్యాగ్. అండ్ నెక్స్ట్ ఇంకా వాళ్ళు కొన్ని ఆడుకునే వస్తువులు అంతే తప్ప ఇంకా పెద్దగా ఎక్కువ ఏం లేదు. బట్ ట్రైబల్ సంబంధించినవన్నీ కూడా మనకి హ్యాండ్లూమ్, హ్యాండ్ క్రాఫ్ట్ ఐటెమ్స్ అన్నీ కూడా ఉన్నాయి. ప్రైజెస్ వాళ్ళు చెప్తారు. మనం బార్గెనింగ్ చేసుకోవచ్చు. కొన్ని కొన్ని చోట్లయితే బార్గెనింగ్ కూడా లేదనమాట. సో, హ్యాపీగా ఎంజాయ్ చేశారు చూసారు కదా! తర్వాత మా రూబీ కోసం కూడా చాలామంది అడిగారు. యాక్చువల్లీ ఎక్కడ తీసుకున్నారు? కాస్ట్ ఎంత పడింది? అవన్నీ డీటెయిల్స్ షేర్ చేయమని అన్నారు కదా! సో, నేను డాగ్ వీడియో ఒకటి సెపరేట్‌గా చేస్తాను. మీ అందరికీ కూడా అప్పుడు తెలుస్తుంది ఎక్కడ తీసుకున్నాం. ఒకవేళ మీరు కూడా ఎవరైనా పర్చేస్ చేసుకోవాలనుకుంటే మేమైతే షిట్జూ తీసుకున్నాం గదా! సో, ఇంకా వాళ్ళ దగ్గర చాలా బ్రీడ్స్ అయితే ఉన్నాయి. సో, అవన్నీ కూడా మీకు కావాలి అనంటే నేనొక వీడియో చేస్తాను. సో, ఎవరైనా పర్చేస్ చేసుకోవాలనుకునే వాళ్ళకి హెల్ప్ అవుతుంది గదా! అని చెప్పేసనమాట. అందుకే నేను డీటెయిల్స్ ఏం షేర్ చేయలేదు. చాలామంది నిన్నటి వ్లాగ్‌లో నాకు అడిగారు. సో, నేను చెప్పాను మీకు సెపరేట్‌గా చేస్తానని చెప్పి. అండ్ నెక్స్ట్ మేమక్కడ అయిపోయిన తర్వాత మ్యూజియం నుంచి ఇంకా మేము ఇప్పుడు కిందకైతే వచ్చేస్తున్నాం. అంటే ఇంక ఇంటికెళ్ళిపోదామని చెప్పేసి వెళ్తున్న దారిలోనే మనకి కాఫీ ప్లాంటేషన్ ఉంటదనమాట. ఇక్కడ కంపల్సరీగా ఈ ప్లేస్‌లో ఖచ్చితంగా ఎవ్వరైనా ఆగాల్సిందే. ఎందుకంటే అరకు వస్తే అరకు కాఫీ తాగకుండా వెళ్ళలేమనమాట. అంత బావుంటది టేస్ట్. ఈవెన్ కాఫీ కూడా ఎవరు ఇష్టం లేని వాళ్ళు గూడా తాగుతారనమాట. నేను పెద్దగా కాఫీ అయితే తాగను. సో, కాఫీ అయితే మాత్రం సూపర్ టేస్ట్ ఉంటది. శ్రీధర్ కూడా కాఫీ తాగుతారు అరకొస్తే. కానీ ఆ రోజేంటంటే తనకి ఇంట్రెస్ట్ లేదు. సో, అందుకని చెప్పేసి నేను, అవినాష్, తర్వాత మను అండ్ ఈవెన్ వర్ష వాళ్ళు కూడా కాఫీ తాగారనమాట. సో, మంచి క్లైమేట్‌లో కాఫీ తాగుతుంటే భలే ఉంది తెలుసా! అంటే ఇక్కడ ఈ ప్లేస్‌లో మాత్రం వర్షం మాత్రం ఆగలేదు. వర్షం పడుతూనే ఉంది. లేకపోతే చక్కగా కిందకి దిగి మంచిగా ఫోటోలు, రీల్స్ చేసుకుందామని జెప్పా. ఎందుకంటే ఈ ప్లేస్ వ్యూ సూపర్ ఉంటది తెలుసా! మీకు నేను చూపిస్తాను చూడండి. మేము కార్‌లో ఉండిపోయి వర్షం వల్ల మీకు తెలియట్లేదు గానీ, ఈ ప్లేస్ మాత్రం చాలా బావుంటది. వన్ ఆఫ్ ది బెస్ట్ ప్లేస్ టు విజిట్ అనమాట అరకులో కాఫీ ప్లాంటేషన్. ఇక్కడ చాక్లేట్ ఫ్యాక్టరీ లాగా ఒక మ్యూజియం కూడా ఉంటది. వర్షం వల్ల మేమసలు అడుగు కూడా కింద పెట్టలేదు. చూడండి కంటిన్యూయస్‌గా వర్షం పడుతుంది. చెప్పాను గదా! వర్షం టైంలో వర్షాకాలంలో ఎళ్తే అలానే ఉంటది. సీజన్‌లో వెళ్ళండి. మొత్తం మంచుతో కమ్మేసి చాలా బావుంటదనమాట. సో, ఇక్కడ అటువైపు, ఇటువైపు మనకిలా మొక్కజొన్న పొత్తులు, తర్వాత జాంకాయలు, కోవప్ ఏమంటారు కబాబ్స్ అంటారు గదా! సో, కబాబ్స్ ఇవన్నీ గూడా వాళ్ళు సేల్ చేస్తారనమాట. ఇక్కడ ఆగి తింటూ ఉంటే ఈ క్లైమేట్‌కి ఈ హాట్‌గా తింటే భలే ఉంటది తెలుసా! సో, మేము స్వీట్ కార్న్ ఒకటి, తర్వాత చికెన్ కబాబ్స్ ఒకటి తీసుకున్నామనమాట. చాలా టేస్టీగా ఉంటాయి. నెక్స్ట్ ఇంకా బొంగులో చికెన్ కూడా ఉంటది. అదే బాంబూ చికెను, బాంబూ బిర్యానీ ఇవన్నీ అరకు వాళ్ళ నుంచే వచ్చింది. ఇప్పుడు మన వైజాగ్‌లో కూడా ఎక్కడ పడితే అక్కడే దొరికేస్తున్నాయనుకోండి. బట్ ఆ టేస్ట్ రావడం అయితే మాత్రం నిజంగా సాధ్యం కాదు. అది అరకులోనే టేస్ట్ చేయగలమనమాట ఆ టేస్ట్ అన్నది. సో, ఇక్కడ చూడండి వర్షం పడుతుంది బయట. మంచిగా కార్‌లో మేము కూర్చొని సాంగ్స్ పెట్టుకొని మ్యూజిక్, రెయిన్ ప్లస్ ఫుడ్ సూపర్ కాంబినేషన్ కదా! సో, ఇంకలా దారి పొడుగునా ఇంక మేము ఘాటి దిగుతూ ఉంటే మనకి ఆ మంచు, ఇదంతా వాటర్ ఫాల్స్, తర్వాత ఈవెన్ మంకీస్ కూడా మనకి అటు ఇటువైపులుంటాయన్నమాట. చాలా జాగ్రత్తగా ఉండండి.
దిగామనుకోండి పొరపాటున మన దగ్గర ఏవుంటే అవి లాగేసుకుంటాయి. సో, అందుకనే కొంచెం జాగ్రత్తగా ఉండండి. అండ్ ఈ ప్లేస్ చూసారా? మనకి ఎర్లీ మార్నింగ్ టైమ్‌లో అయితే ఇలానే ఉంటదనమాట. మొత్తం మంచుతో కమ్మేసి ఉంటది. భలే ఉంటది తెలుసా! బ్యూటిఫుల్ ప్లేస్. కంపల్సరీగా విజిట్ చేయండి. మీరు దూరంలో ఉన్న వాళ్ళైతే ప్లాన్ చేసుకోండి. ఒక 1 వీక్ ప్లాన్ చేసుకొని అరకు హ్యాపీగా విజిట్ చేయండి. అరకు, పాడేరు ఇంకా లంబసింగ్ ఇవన్నీ కూడా అనంతగిరి ఇవన్నీ కూడా చాలా బావుంటాయి. సో, ఇగోండి ఇలా వాటర్ ఫాల్స్ వర్షాకాలంలో అయితే ఫుల్ హెవీగా ఉంటదనమాట. ఫైనల్లీ మా ట్రిప్ అయితే సక్సెస్‌ఫుల్‌గా కంప్లీట్ అయిపోయింది. మంచిగా ఎంజాయ్ చేశాము. ఇంకిప్పుడు మేము పార్టీ దిగి వచ్చేసిన తర్వాత ఇంక కొత్త వలస, ఎస్కోట ఇవన్నీ వస్తాయి కదా! సో, అవన్నీ కూడా క్రాస్ చేసుకొని ఇంక మేమిప్పుడు హనుమంతవాక అదే సింహాచలం రోడ్ మీద నుంచి అయితే వచ్చేసామనమాట. మేము ఇంటికి రీచ్ అయ్యేసరికి 8 అలా అయింది. ఇంటికొచ్చి మంచిగా ఫ్రెష్ అప్ అయిపోయి హ్యాపీగా భోంచేసేసి పడుకున్నామనమాట. నిజంగా ఫిఫ్త్, ఫోర్త్, ఫిఫ్త్ ఈ 2 డేస్ భలే ఎంజాయ్ చేశాము. వర్ష బర్త్‌డే కూడా ఒక మంచి మెమోరీస్‌ని ఇచ్చామనమాట. వర్ష కూడా ఫుల్ హ్యాపీ అయిపోయింది. అండ్ మీ అందరి బ్లెస్సింగ్స్, లవ్ కూడా మా అందరి మీద ఎప్పుడు ఇలానే ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాము. సో, ఇంక్కడితో బర్త్‌డే వ్లాగ్స్ అయితే అయిపోయాయి. మీ అందరికీ నచ్చాయి అనుకుంటున్నాను. సో, బర్త్‌డే గిఫ్ట్స్ అన్బాక్సింగ్ వీడియో కూడా ఎవరెవరు ఏమిచ్చారనేది కూడా మీకు నెక్స్ట్ వ్లాగ్‌లో షేర్ చేస్తాను. అలానే మా రూబీ కోసం కూడా డీటెయిల్స్ క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తాను. ఓకేనా? ఈ వీడియో కానీ మీకు నచ్చినట్టయితే తప్పకుండా లైక్, షేర్, కామెంట్ అండ్ ప్లీజ్ డు సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. పక్కనే బెల్ ఐకాన్ కూడా క్లిక్ చేసేసేయండి. రేపు ఒక మంచి వ్లాగ్‌తో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ టేక్ కేర్. బాయ్. హావ్ ఎ నైస్ డే. థాంక్స్ ఫర్ వాచింగ్. లవ్ యూ ఆల్. లాస్ట్ వరకు స్కిప్ చేయకుండా చూసిన ప్రతి ఒక్కళ్ళకి వన్స్ అగైన్ థాంక్ యూ.